친구들이랑 놀러 왔습니다. 정말 사연이랑 카메라 만나겠어요. 아연아, 잘하네요. 아, 아닌데. 제가 봐. 아윤우, 사연아, 카메라. 아 이거 네가 하지 마. 아빠 찍어줄 거야. 너는 찍기만 해. 카메라맨이랑 다른 이거 거야. 유튜버죠? 아 유튜브 하는 거야. 파노랑 자 소개시켜줘. 제 친구 파노랑 사연이에요. 어. 다슬기. 오늘은 다슬기랑 많이 잡아볼 건데 지금 다슬기를 이렇게 잡아가지고 여기에 한번 다슬기 잡았습니다. 제가 슬기 카메라에 보여줘야 돼. 카메라에 손에 여기 있죠? 이게 가지고 다슬기입니다. 이게 넣어주실래요? 넣어주신다. 이게 다시 한 번더 찾아볼게요. 저 이모가 찾아줄 겁니다. 저는 찾아보겠습니다. 셋이서 같이 붙어 다녀야 돼. 카메라 나오려면. 제 신발을 제 친구 신발을 너무 박현아 아빠트 다슬기 네 다슬기를 잡았다고 합니다. 한번 가보겠습니다. 근데 왜 야야야 니네 바지 다 접는다. 뒤로 가 뒤로 가 뒤로 가 뒤로 가 뒤로 가. 너무 깊어. 뒤로 가. 서연아 돌 위에 올라가서. 나연아 다 잡았나요? 인사하세요 이제. 자, 아직 안 잡았. 몇 개만 다 잡으면 다시 원래대로 돌아갈 거예요. 네, 구독 꾹꾹꾹 눌러주세요. 자 인사해 셋이서 같이.